많은 빚을 없애고 여유로워진 아재는 음식을 하나 시킵니다. 가까운 곳에 친구가 와서 점심을 같이 합니다. 고향의 맛이 느껴지는 음식이었습니다. 만들어 놓은 매실청을 보니 많이 녹아서 한번 뒤집어졌습니다. 귀찮은 집안일, 일회용 쓰레기가 너무 많이 나옵니다. 그래도 할 수밖에 없죠. 갑자기 음성이 나오셔서 놀라셨죠? 마이크 하나 샀습니다. 귀찮게 손으로 타이핑 안 해도 편리해서 좋네요. 설치해서 모양도 보고 이리저리 따져보니 잘 산 것 같습니다. 기능도 많고 마음에 듭니다. 테스트도 한번 해봤는데 잘 녹음됩니다. 음식물 쓰레기에 모터가 돌아가질 않아 분해해봤는데 도저히 안 되겠네요. 고추 장아찌를 다 먹고 남은 국물을 재활용하려고 한번 걸러줬는데 흘렸습니다. 그래도 남은 국물 한 번 더 끓여줍니다. 친구가 전복이 몸에 좋다고 해서 손질된 그리고 한번 요리된 전복을 사왔습니다. 같이 사온 오징어도 손질해서 국으로 준비합니다. 오징어 국은 별거 없습니다. 우에 다시다 팍팍 넣고 간 맞춰서 끓이면 끝입니다. 설마 있을까 하고 음식물 냉장고를 검색해봤는데 있었습니다. 미생물 음식물 분해기가 고장나서 음식물 처리가 힘들어서 이걸로 하나 장만했습니다. 음식물 위생물 분해기를 3년 반 전에 70만원 주고 구매를 했는데 이거 도저히 가성비가 맞지 않습니다. 한 달에 10,000원 나올까 말까 하는 음식물 쓰레기 비용을 낼 것인데 고장난 모터까지 고쳐서 사용하기에는 그냥 음식물을 버리는 게 훨씬 나을 것 같다는 생각을 했습니다. 그래서 그나마 냄새가 적게 나도록 음식물 쓰레기 냉장고를 샀습니다. 준비된 장아찌 국물을 식혀서 다시 고추로 절여줍니다. 만든 오징어국과 친구가 준 김으로 간단한 저녁을 먹습니다. 빨래와 설거지는 밀리지 않고 잘 하는데 집안일 중 먼지 청소는 밀립니다. 이번에는 큰맘 먹고 김치를 한번 해보려고 재료들을 장봐왔습니다. 오랫동안 보관되어 왔던 그릇들을 꺼내놓고 하나씩 씻어줍니다. 필요 없는 부분도 제거하고요. 이제
소금을 풀어서 배추를 절여줍니다. 나온 겉잎들은 버리도록 합니다. 이제 절여지는 동안 간단한 양념을 준비했습니다. 거의 쓰지 않던 믹서기도 꺼내서 처음으로 써봤습니다. 사놓고 안 썼거든요. 양념은 미리 준비해서 냉장고에 넣어 놨었습니다. 절여진 배추를 꺼내서 물기를 좀 빼줍니다. 덜 절여지긴 했는데 그냥 시간도 늦어지고 해서 만들려고 합니다. 인터넷 보고 따라서 양념을 만들었는데 배추 2포기 만드니까 양념이 다 떨어졌습니다. 배추가 총 4포기였습니다. 그래서 다시 한번 양념을 만들어서 또 만들었는데 그래도 살짝 부족했었습니다. 저희 집 고양이인데 요즘 날씨가 더워서 그런지 누워서 허공을 바라봅니다. 가끔 불러도 이제 반응조차 안 합니다. 그래도 꼬리라도 흔들었는데 뻔히 다 듣고 있는 거 아는데 밖에 나가는데 엘리베이터 조명이 깜빡깜빡합니다. 공포 영화의 무슨 한 장면 같습니다. 불금 저녁에 친구를 만나러 왔는데 약속 시간이 틀려서 좀 많이 기다렸습니다. 이제 할 말도 없고 그냥 술이나 마십니다. 친구와 헤어지고 집 가까운 곳에서 장을 봤는데 혼술할 안주 하나 샀습니다. 요즘 물가가 장난 아니어서 고기 좀 사고 이것저것 사고 하면은 그냥 금방 10만 원이 됩니다. 혼자 살아서 다행이지. 휴.